國際消息繼續來關心中東的局勢。佇咧伊朗上大的天然氣田受著轟炸導火了後，這伊朗也來攻擊卡達的煉油廠報復。另外，猶閣有向沙特阿拉伯來發射飛彈。看這中東的戰火是袂收煞，國際油價直直衝懸是已經起超過5%，創下近期上懸的紀錄。遠遠就會當看著國營企業卡達能源公司導火燒，佇拉斯拉凡的天然氣儲存區受著飛彈的攻擊。卡達十八表示，已經成功攔截伊朗射來的五粒彈道飛彈其中的四粒，第五粒去擊著拉斯拉凡工業城，造成大面積的破壞。沙烏地阿拉伯表示，彼工有攔截四粒向利雅得射來的彈道飛彈。另外，東部一搭天然氣設備無人機攻擊失敗。 و خط و نشان برای جنایتکارانی است که تعرض به بخشی از زیرساختهای سوخت و انرژی ایران در جنوب کشور داشتند。伊朗南帕爾斯大型天然氣相關設備當工受著攻擊。根據消息，美國事先已經知影以色列會攻擊伊朗這座佇波斯灣下過伊朗佮卡達兩國的大型天然氣園，毋過伊並無參加。南帕爾斯天然氣園設備受著攻擊的消息，予全球油價大起。國際布蘭德原油18交易的價數一桶佇104到101塊美金之間來回，起超過5%，創52禮拜上懸的紀錄。另外，以色列當工有宣布，閣再放死一個高級官員。 חוסל הלילה גם שר המודיעין האיראני חטיב, שהיה ממונה על מערך הרצח והדיכוי הפנימי של המשטר באיראן. 前一工，伊朗最高國家安全委員會首長拉賈尼尼佇以色列空襲當中死亡。新任的最高領袖穆吉塔巴罕見發表聲明，警告會有報復行動。公視新聞吳文玲編譯。